ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៅកម្ពុជាទី1នៅអន្តរជាតិ Global Witness បានផ្សាយទិន្នន័យនៅក្នុង opencorporate.com Global Witness គឺជាអង្គការឃ្លាំមើលសិទ្ធិមនុស្សក្នុងការបំផ្លាញធនធានធម្មជាតិនៃប្រទេសនានាអ្នកធ្វើយុទ្ធនាការគឺអ្នកស្រី Emmanuel Bernard បង្ហាញថាគឺមកពីនយោបាយជាន់ខ្ពស់គ្រួសារហ៊ុនសែនដែលបានធ្វើកិច្ចព្រមព្រៀងពុករលួយលួចទ្រព្យសម្បត្តិកម្ពុជាធ្វើជាសម្បត្តិទ្រព្យបាក់ពួកដោយមិនគិតពីផលអាក្រក់ទៅលើអ្នកក្រីក្រអ្នកស្រី Emmanuel Bernard បានស្នើឲ្យរដ្ឋាភិបាលបរទេសដាក់ទណ្ឌកម្មលើក្រុមអភិជនខ្មែរដែលបំផ្លាញលទ្ធិប្រជាធិបតេយ្យពួកគេទាំងនេះបានអនុវត្តនយោបាយនិងសេដ្ឋកិច្ចដើម្បីធ្វើទៅតាមចំណង់ចិត្តរបស់គេហើយធ្វើឲ្យហ៊ុនសែនបានកាន់អំណាចយូរជាងគេក្នុងពិភពលោកគឺជាង30ឆ្នាំមកហើយការដាក់ទិន្នន័យនៃ Global Witness ក្នុងគេហទំព័រសហគ្រាស Open Corporate នេះគឺដើម្បីទុកជាប្រភពសម្រាប់កម្ពុជាធ្វើការស្រាវជ្រាវនិងសម្រាប់ពិភពលោកផងដែរដូច្នេះប្រជាពលរដ្ឋខ្មែរអាចចូលស្រាវជ្រាវនៅក្នុងគេហទំព័រ Open Corporate នេះដើម្បីឲ្យដឹងថាអ្នកណាជាម្ចាស់និងជាអ្នកក្តោបក្តាប់ក្រុមហ៊ុនទាំងនោះដើម្បីប្រជាជាតិខ្មែរយកអំណាចឲ្យបានមកវិញដើម្បីឲ្យមេដឹកនាំខ្មែរទាំងនោះមានការទទួលខុសត្រូវចំពោះការរំលោភអំណាចលើប្រជាជាតិខ្មែរលោកស្រីអេម៉ាបឺណិតបានថ្លែងការពីថ្ងៃ25មេសាថាអង្គការ Global Witness បានចងក្រងទិន្នន័យដ៏ច្រើនសន្ធឹកសន្ធាប់នេះដើម្បីបង្ហាញឲ្យយល់ពីការពិតសម្រាប់ប្រជាជាតិខ្មែរនិងសម្រាប់ពិភពលោកទាំងមូលនៅសិង្ហបុរីអាស៊ានបានជួបជុំគ្នាជាលើកទី32ដើម្បីពិនិត្យពីបញ្ហានានាដែលទាក់ទងនឹងសហគមន៍អាស៊ាននិងប្រទេសនានាលោកសាក្លសង់ស៊ីហ្គូនៃអង្គការ APHR និងអង្គការ Human Rights Watch បានអំពាវនាវឲ្យលោកនាយករដ្ឋមន្ត្រីសិង្ហបុរីលីសៀនឡុងធ្វើការគាបសង្កត់លើនាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យដើរថយក្រោយវិញក្នុងរឿងសម្លាប់លទ្ធិប្រជាធិបតេយ្យហ៊ុនសែនបានដឹកនាំគណៈប្រតិភូដែលមានប្រាក់សខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសប៉ាន់សូរ៉ាសារដ្ឋមន្ត្រីក្រសួងពាណិជ្ជកម្មហងជួនណារ៉ុនរដ្ឋមន្ត្រីក្រសួងអប់រំជាតិលក្ខចេញដំណើរពីកម្ពុជានៅថ្ងៃសុក្រទី27មេសាអាស៊ានបានពិភាក្សាបញ្ហានានាដូចជាសហប្រតិបត្តិការសន្តិសុខអ៊ីនធឺណិតបញ្ហាក្រុមអ៊ីស្លាមទំនាក់ទំនងរវាងសហគមន៍អាស៊ានជាមួយប្រទេសនានាដូចជាឥណ្ឌាចិនសហរដ្ឋអាមេរិកអូស្ត្រាលីកូរ៉េខាងត្បូងនូវែលសេឡង់ជប៉ុនឡាអាស៊ានបាននិយាយពីទិសដៅទៅអនាគតនៃសហគមន៍អាស៊ានហើយក៏បានពិនិត្យផងដែរលើវាសនានៃជនភៀសខ្លួនរ៉ូហីងយ៉ា700,000នាក់ដែលកំពុងរស់នៅក្នុងបង់ក្លាដេសដើម្បីពួកគេអាចចូលមកប្រទេសភូមាវិញដោយឆន្ទៈរបស់គេនៅក្នុងសន្តិសុខអាស៊ានក៏បានរីករាយពីជំនួបលោកប្រធានាធិបតីគឹមចុងអ៊ុននិងលោកប្រធានាធិបតីមូនចាអ៊ីននៃប្រទេសកូរ៉េទាំងពីរដើម្បីបន្ធូរបន្ថយភាពតានតឹងរវាងកូរ៉េទាំងពីរអាស៊ានក៏បានជជែកពីសេរីភាពពាណិជ្ជកម្មជាមួយប្រទេសនានាក្នុងតំបន់ដែលភាពតឹងតែងរវាងទំនាក់ទំនងសហរដ្ឋអាមេរិកនិងចិនដែលបណ្ដាលមកពីលោកត្រាំប្រុងប្រៀបដាក់ពន្ធទៅលើទំនិញនាំចូលសហរដ្ឋអាមេរិកប្រហែល150កោដ
อาเซียนบานกาเปียนในโยบายบ้างจำหอในเปลี่ยนในกิจกรรมอันตรายลูกกึมจงอ้นสัญญาท้าหนึ่งบัตรตีตังปิซาวต์ประมาณโนในจงคายอุสเปียให้ลูกตรัมก็สังคมทานหนึ่งบานจูบลูกกึมจงอ้นระยะเป็นใบตะบนสัปดาห์เตียดคือประหารเจนในขนมดำนักคายอุสเปียรัฐบาลดานมะ บานช่วยเพื่ออันตรากุมดักยกลูกซอมเสรีมอกประเทศดันมะเวงกรอยปีรัฐอำนาจไทยจับขอดลูกซอมเสรีในบางเกาะให้กัมพูชีในอาควาออนเซนสมอยบรรจุลูกซอมเสรีเติบโตตัวในกัมพูชีกรอยปีบานเติบโตการกัดโตกับบางมกเอาจบปนเดียกี้ประบุญชนำ นี่คือกิจการวิการตลอดในประเทศดานมะสมาชิกเอรบชมพูลูกซัมเซรัยตัวเจนลูกซัมเซรัยผมตอนบานโจลสังเกตดานมะก็ได้คนมันนัดโคนฮอนเซนบานเตยญี่ปุ่นจูบเจมวยลูกนิยุรัฐมนตรีซินโซอาเบญี่ปุ่นเกี่ยบานบัญชีท่ากิจจังเคยกับบอสนอตในกัมพูชีชโลบัญชังปิชันเตะประเทศเจ็ดกมาย ในสหรัฐอเมริกาลูกอัลลันโลเวนซอลสมรจปไดญาอิสเพียสหรัฐอเมริกาตอนนักกรรมเศรษฐกิจเลือระบบฮอนเซนโปรระบบนี้ฮะมันพร้อมโดจะรัฐประกาศกล่าวปิบานสำหรับลัทธิประเทศตะปไตทำไมนี่เต้บาร์ฮอนเซนมันพลาดโดอ้อยบานตอนมนกาบอชนาวทั้งไงมาเผยประมุนกากระดาปีปอนปับประบายนี่เต้ลูกนั่งจมรุนอ้อยสหรัฐอเมริกาปิจารณาลังวิ้งเลือกกาดอลประปอนอนุกรอปนหรือกามันกัด ปุ่นคือประปอนอนุกรอปนตัวเต๋อจีเอสพีในชั้นน้ำกรอยนี่คือจะการลูกบานทลายทรงสเพียมวยในวิเมียรัสเพียในติกรองวาซินตันดีซีเสียมวยนักกาซัดอาลีเซรัยในอักเมนีปะประชังบานเฟอร์ปัตตะกัมดัมใบนักสมเพียตึงเลือกบอชนาลขนมสเพียทั้งไงองเกียตีปีอุสเพียปีปอนดับประใบ ลูกนิโคลปัสชิจองคลายทาโลกเรียบจอมครวนเจสรัจรวดหายทานหนึ่งตัดตัวเทอร์เจนในยุโรปมันไตรประเทศอาร์เมนีคือเจ็บไปกับจนระบบประเทศอาร์เมนีจำนายคณะประกันอำนาจเกปมบานบรรจุน ชั่วโมงไปกับจนอ้อยชาวชั่วโมงเจียในยุโรปมันไตรตีที่ปีในครองสลักรัฐบาลฮอนเซนหรืออาญาเท่ากรองพรมเป็นห้ามมันอ้อยเมียนการเทวปัตตะกรรมหายขบวนดัญญ์เตอ้อยสเพียในทั้งไงตีมวยอุสเพียครองควบตีมาร้อยสามสิบปีในปีเวียการงี้อันตรายเจตีสลากรองพรมเป็น สมอายปัตตะโกชิลานยกญัติเตอร์พร้อมสเพียเจ้าหรือก็ให้ดำนางสเพียเจ้าออยมกยกญัติในขนมส่วนฉบับมกกรมปรักษาอภิวัตกรรมปเจียซีดีซีต่อยกเลธาดำใบสันดับถนอมจราจรให้สเพียมันอนุญาตออยเมียนการจุบจุ้มปุ๊กเกในกระบายสเพียเจ้านูลอยและโจรมปัตตะกรรมมกปีวิสัย ปรำใบเมียนโอซากามกะสิกามกัดเดเตสจอสำนองละสำนมเป่าปุกเกเมียนรับประมวยจำนวนแต่แต่ตองหนึ่งกาสมลุกกาจอดประกันเลเมสาชิปสมอิสเพียปินัชบับในปีสาชิปสมอิสเพียดอสไรปัญหาในโยบายปัตตะกอเมียนประหาร เชียงปีปอนเนี่ยในขนมปัญหาในโยบายโกนหลุกกงกวมชั่วกงโมนิกาบ้านบังการคณะปะมวยชั่วคณะปะชันแตะขมายลำใบโจรวมกาบอชนาวดครองไทยมาเพย์ประบุนกะกระดาปีปอนรับประบายสมจำเรียบพองได้ถ้ากงกวมหนึ่งโกนปรอปีเนี่ยเทียดเมียนดำนายเชียดำนางเรียในขนมคณะปะสงครัวเจ้า ทำไมนี่เมียนกาบังการคณะปะทำไมโดยเจียคณะปะขมายกล้ามคณะปะชันแตะขมายคณะปะรัศมีไขมรักคณะปะขมายแต่มวยเรียกคณะปะประเทศไทยมูลฐานบานดะและคันบุญมนต์หนึ่งสมรัยในทั้งไงตีประมวยอุสเพียชนะปีปอนดับประใบท้าหนึ่งโจรวมหรือมันโจรวมกาบอชนาวดและคันแต่งนู่เมียนกาบอมปิงกาเงียดอยเสรัย
ขมิ้นกาขมิ้นกับหายโฆษณาดอยเสรีและคันยุติธรรมระเวียงคณะปะนังกาโจรวมสังเกตการปีบอร์เตละการปิดท้ายมาภัยประเมษาคณะปะอำนาจขมายประกาศมันโจรวมบอชนาลรัฐสภาอนัตติประมุ่ยนิเทศปลวกเกมันตกจัดเลือกโจบอได้เมียนสมาชิกทัดในขนมปะกันอำนาจหายปะประชาชนบานพลอนยกอาสนะ ในปะสงครัวเจ้าติดใจคเนียเอาปะฝนสันปัจหรือกอดตกเจ้าอาสนะระบบครุนไอจะดามสมจุมเรียบพ้องได้ทัดจับปนทลายทักกิจจองคืนกาบอชนาวชโลกบรรจังปิชันเตะปัดประกอบระบบมาจากชนาวคือประจีเจียดขมายมาจะทานขมายคละบานอำเปลวเนี่ยออยปะในโยบายโจจาคเนียนี่คือเจียบ่มน้องในกรมสักในภูมิดำใบใจอำนาจคเนีย เชื่อมวยกรมพลัดกาปกโรลุยหายเจียวและทาสมอ้อยธนดักนอมกัมปเชียเยวกลมรูปีประเทศกเรกแตงปีเนจจมรุนแบบนี้คือเกมือสราวสราวหายผมแม่เจเนะประเชิดทัพไตในยมปัดประกอบเต้คือเจเนะสมกระลมขนมระบอบพลัดกาพ้องนั่งเจเนะ ซุ่มกระลมเฉมวยเรียนในยมตีปีสิเปพองคือเจสมนมเปาได้น้อมเอากัมปเชียขาดเปลือกเจสมนมเปาขมิ้นมูลฐานฉบับล้อเลือดลัทธิประเชิดตะปไตให้คือดำใบทปนพนัยเบาประประเชิดนังเบาประมาเตอันตรเชิดน้อมเอาโคตรปล่อยยอดกัมปเชียนังบำพลายลัทธิประเชิดตะปไตในประเชิดเจสมัยบรรโตทิศปิดทั้งไอ้สามสับเมษา ดอลทั้งไอ้ดับบนอุสเพียฉลามปีปอนดับปรมไบคือระยะเป็นอัปรำทั้งไอ้คำปะเชียบานอำเปียวเนียวเอาชนะปะได้เมียนบำนองโจรุมบอชนาทมกโจชมัวบัญชีคณะปะนังโจชมัวสมาชิกชาวเจดำนางเรียขนมระยะเป็นอีกปะเชียเจ็ดขมายสมานทานังเมียนกับนะปะโจชมัวคือเมียนปะฝนสันปัจ ปะประเจียจนยวนปะสมบกมมประเจียตปไตยมอมสนองโดปะยุบจนกรรมประเจียปะสมปวนประเจียตปไตยนังประหารเจียมเวียนวัตเมียนปะประเจียตปไตยมูลฐานพองได้ประเจียเจียขมายฮะนังมันแต่บอชนาทอัยกนะปะตัวตายแต่งนิเตยกล้อเกมันเตรนอมคเนตแต่บอชนาทอัยกนะ ปะนามวยไล่ดำใบบัญชีบังฮายนักดักนอมขมายนักอันตรเจตหาเกจะมาจ้าอำนาจเกมันเตรกากาบอชนาทเฉชะละเขาบ่อนล้อมปลอกกะฉบามยกอำนาจปีประจีเจตขมายหายดำใบปลาอำนาจรายกาตรวจตรากรมเรียมสำรับประจีเจตขมาย นี่เกี่ยวกับเฮาในปะเดวัตกาชุกพองได้โดยฉะนั้นขนมสมัยบอชนาทคำมกนี้คือเมียนปะได้เก็บบังคำเอาแต่โจชมัวหนึ่งปะได้เก็บห้ามคอดมันเอาโจร่วมบอชนาทประจีเจ็ดขมายก็เตรียมบานเก็บบังคำเอาแต่บอชนาทพองได้ให้ก่อเมียนประจีเจ็ดขมายได้หนึ่งมันเลยวีระเวิร์ดแต่บอชนาทเต้ เพราะปวดคละบานทลายประกาศหาบานมันเมียนวัตเมียนปะสังครัวเจ้าเต้เกนังมันแต่บอชนาวเต้เพราะคือเชื่อสักกรรมมาเพียบในโยบายใบล็อกใบล้อเมืองเงยชันแต่ประเจี๊ยดขมายเมืองเงยสมาร์ดได้อันตรเจี๊ยดดามใบอาขวะอ่อนสารเว็บบันโตกันอำนาจขบเจี๊ยดประดักกาโดยดาร์กรุ๊ปบอลวันนี้ บานประกาศสายบรรโจตันนันในขนงเกฮะตุมปอโอพันคอกพอร์ตโดยชนได้ปัดวัดกาชุกโยธาปัดวัดหนึ่งเต้แต่การเมียนหายกาบังโฮเชียมโดยในประเทศลิบีหนึ่งเซรีประหารจะเชี่ยวผมรู้เต้ปลัวเสรีเพียบหนึ่งผมอาจทะเลเมาปีเลเมดดาวประจิตเจ็ดขมายเด็กกองทงา ส่งเข้มบรรทัวไว้นูไลเชื่อมวยเปลนิดาคณะกรรมการบนกลัวซาลูกแกมไหลคือลูกเมื่อนตุลาในยุองกาสองตรัลบานเตรรัฐมนตรีกระทรวงการเงียในเยธากลัวแต่เลือกแหลงการจอดประกันเลือรูปลูกก็ปตายลูกเมื่อนตุลาโยธาลูกนาแต่เมียนการสำรัจปีตุลากาเต็มลูกอาจตกจัดบานสหชีพ เนื้อเกี่ยวกับโต้ปีศักดิ์ใดสำหรับนี่แต่เกี่ยวกับ
ศรีไดสมรัชรบตุลาการเติบจากการตรมตรึงลูกชายโรนาสมิธบานอัมเพียวเนอไอฮอนเซนโดจมฮอจงกรอยคือเตรยยลพร้อมออยเมียนวัตเมียนปะสังครัวเจ้าโจรวมในทั้งไงที่มาภัยปรมวนกากระดาปีปอนรับปรมใบขางบกนี่ฮอนเซนชลายทาเวียปมอาจปนเยเปิลบานเตปลวกเกตเตรไกปลายฉบับไกปลายรัฐธรรมนุนโดยกัมพูชาเชียร์บอกอาควะเทปไตโดยชนะไวไวคือทัดในเลือสำได้หนึ่งมอดอาควะบานแดดนาจองจับเวีย เวทาไตรแต่เมียนกบาลปานได้ปลัวกัมพูชาคือเจ็บประเทศอาทิตย์ปไตยน้อมอ่อยยังนักเคยขนองอาดัตตะกาลอาควาอ่อนซานเวปรกาธาบานานาจองจับมงรุธีดาลไตรคณะปะฝนสมปิดเจ้าทาเจเมรถอาเพียนคือเกตเตอร์เปะมุ่ดได้ซ้อนติดซอกหรือยกระเตะต้องหมกจับนี่ให้เชียร์ซาละเชียดสำได้บาดฟ้า เนี่ยเล้งแบบสัตว์เดรัจฉานประมาณเชียนสำได้ในยุโรปมันไตรในมนุษย์เชียเต้ชื่อรวมตามใบยลปิจุกเวสนาประเทศกัมพูชาดังประเทศเชียดขมายบอกดอลเปิดปัจจุบันจำโสมจุมเรียบตัวปีประวัติกัมพูชากล่าวทั้งไงไอกระเรียกสมบูรณ์วิจิกาไม่ป้อมระบบรหัสใบบอกดอลเป็นในกัมพูชาเมียนระบบเรียนในยมปีที่มวยระบบเรียนในยม เสียนุสมกลมจะมวยกรมนิชันหนึ่งยวนบังการบานเจรบอประไลปุษะสำหรับขมายอเชียงใบเลียนเนี้ยตีปีระบอบเรจินในยมใส่หะมันนี้เสียนุสมกลมจะมวยยวนฮานอยหนึ่งชั้นเชียนเตอร์รกระบบนาฬิกาคนแสนปอลปติปีตามการบำเพ็ญทนเทียนทอมจิตให้คลายเจรรถมาฟยาปนาฬิกาบัตรจิตบำราอาณานิคมยวนหนึ่งจักรพรรดิสัตว์กันเช่น ปัจจุบันจำโสมจุมเรียบตัวปีประวัติการปัจจัยกล่าวทั้งไงไอกระเรียกสมบูรณ์วิจิกาไม่ป้อมระบบรหัสใบบอกดาวเป็นในกัมพูชาเมียนระบบเรียนในยมปีที่มวยระบบเรียนในยมเสียนุสมกลมจะมวยกรมนิชันหนึ่งยวนบังการบานเจริญเพียรบอกประไลปุษะสำหรับขมายอาเชียงใบเลียนเนี้ยตีปีระบบเรียนในยมใส่หะมันนี้เสียนุสมกลมจะมวยยวนฮานอยอ้อยบานจมนสั้นให้ประจิตจิตขมายไตรแต่เรียงนำดันเตียนในโยบายฉันได้ที่บำเพ็ญเมียนโกลดาวเบาประโรคซีจำนิ่งบำปอนเนี้ยดักนอมตามอำเภอปกระลุยข
ในยมจันนังยวนโฮจิมินห์บ้านประกาศท่าเรียกเจนในยมระบบเซียนุคือเจริญอภิเษกรัฐแต่เซียนุปราอำนาจกวาดเจสนาจบายเจตเฟอร์ในโยบายทรงกระลมจมวยจันจมวยยวนดำใบเฟอร์เอาโลกเสรียุลคอปีดำนาในสถิตเสรียเพียบในมนุษยชาติในกัมพูชา ดังนั้นสัตว์เสียนุจะไม่รู้ไม่กระไม้ตัวอ้อยระบบขมายกระหอบหลักการอาจบอกงอมีจิตชวนกัมพูชาตามกาบอมแปะมนุกรมปูเชียงคงคู่กบาลขมายเอาคลายเชียเทศกอนังบรรโตเทวเชียเทศกอของระบบมากระหอมปลปดกรมนิขมายกระหอมกันเชียจันยุนกระหอบเมาพรัวเรียกเชียนในยมตีมวยเสียนุนี่บานช่วยบังการระบบปลปด ตามกาบังรูปบังรวมนโยบายจันหมายเสร็จตกจวนหลายหายองวอยุนฮานอยโฮจิมินพามวันดงเอาช่วยดันดามอำนาจปีลนนลขมาซาเทระนารถหมกน้องก่อนดับได้กวาดวิ่งปัดวัดกาชุกขนงเนียมเจียมนุษย์เชียดเชื่อมวยประเจเจตขมายบรรเทาบรรดาอ้อยอาขวะอาจพูดเพ้อประเจเจตขมายเชื่อมวยสลัดไซฮามันนี่ติงมง ท่าเวียคือเจียเนี่ยช่วยยกอาซาประเจี๊ยดขมายพรัวเวียเชียสไลก้อนได้หมกจับกำนัดในกัมพูชานูไล
ปัจจุบันคืออาควาออนเซนได้เวียดใต้ตั้งโกนเวียโกนปรอซาเวียหนึ่งโกนระบบปะประเชิดชนเชื่อกรมมาฟ้าเอาบัมราระบบเวียกันเชียชวนกันกระดับอำนาจหนึ่งเศรษฐกิจหนึ่งตรวจพ้นหนึ่งกัมพูชีโดยมันเกิดประโยชน์ประเชิดเจ็ดขมาได้ใกล้กรองตามปัจจุบันคือคอมมิวนิสต์ตรงจูเอ็นไลน์ในบ้านบัมเป๊ะ มนุกุมวิเชียร์มากระห้องคอมมิวนิสต์เอากรมปอลปอดดัมไบตรวจตราระบบบริจินยมไซฮานุให้คอมมิวนิสต์ยวนฮานอยโฮจิมินห์พามันดงเวียก็อาจบอกประฉันบอกประปอลปอดดัมไบเก่งจำนั้นเล็บยกตะไดกัมพูชาเพื่อจะพนักมวยในสาปนอันดุจันโดยฉะนั้นระบบคอมมิวนิสต์คือเชื่อสตรายในประเทศเจ็ดขมายบาระบอบฮอนซานปอลปอดตีปีในแต่รังรูคำมันโต ดำเนินเชื่อระบบราชการนุกกาบังโฮเชียมรองเต็นต์ในกัมพูชาเชื่อเลือกที่ใบหนังการเมียนเราเชื่อปมรวดน้อมออยเยิงนักแต่ดอลเวียดนามในประเทศลิบีในประเทศเซรีได้ทัดในขนงสถานนับเพียบใบนี้เชื่อมวยกาดาฟีเชื่อมวยบาซาอัลลาซัด เพราะระบบไมโครฮอมปอลปอดคือเชื้อระบบแต่เรียกเจนในยมขมายบ้านช่วยปงรังตามการทรงกระลมเพราะเรียกเจนในยมสีเป๋ชันกอลบายยุนฮานอยโฮจิมินห์โดยใช้ประเจี๊ยดขมายเมียงการในยักษ์ไตรแต่หลมเลียระบบเรียกเจนในยมตีปีนี้อ้อยบ้านเจ็ดหลักคาดเตอร์ประเจี๊ยดขมายไอ้ก่อสร้างระบบนิติรัฐในเลือมูลฐานดังมอมเชื่อหลักที่ประเจี๊ยดแต่ปัตย์ไตประหุปะ ให้ประชิดเจ็ดขมายอาจรู้แต่ตัวบานยศแต่ทอหนึ่งเสรีเพียบคือเกตไรเทือปะดิวัดประกาศชุกจำนายระบอบเรเจียนในยมตีปีไซฮามันนี้ปัจจุบันคือบรรทอนนโยบายไซฮานุเจอร์นโยบายมนิกเชมาได้น้อมคะแนนบังการระบอบเรเจียนในยมตีปีหลังวิ่งดามใบมุตนะเพียบหัก เกี่ยบานชนะเลยระบบสาธารณรัฐลนนอลแต่ตามปุ๊บคือปัวเรเจียนในยมจันเบาในโยบายเวตตะในยมปิยวนฮานอยได้ปราระบบอาควาฮอนซานตะกาเชียยองตรวจตราเลยขบาสลัดคือระบบเรเจียนในยมตีปีเซฮามันนี่ให้ได้กับปงปงเรื่องระบบพลัดกาปกระลุยในระบบอาควาฮอนซานปัวเกี่ยบานโจฮัตทะเลคาเลยสันทิสัญญาบัมเป็นบันทาย ทำไมนี่ไลเซียมันนี้บ้านเจ้าฮัตทะเลคาหรือการแต่งตั้งตีปรักษารอบทรัพย์เนี่ยสำรับประเทียนแปดสเพียสำรับอนุประเทียนแปดสเพียสำรับประเทียนสเพียเจ้าสำรับอนุประเทียนสเพียเจ้า บ้านในเยปีในยุโรปมันไตรหรืออุปนิยุโรปมันไตรหรือเตสารมันไตรมันเนี่ยเกมเมนตีปรักษารอบซับรอบร้อยนี่ให้ได้ประเจี๊ยดขมายโยธาระบอบเรเจียนในยมตีปีสีแปะกำปองสำหรับชีวิตเสรีเพียบในประเจี๊ยดขมายดามใบครวนรั่วเชื่อขมาวสีแปะปีระบอบอาควาฮอนซานบัมรายวน บ้าประเจี๊ยดขมายมันนอมคือรมเลี้ยระบอบเรเจียนในยมตีปีนี้อ้อยบานตอนเป็นเตนุระบอบเรเจียนในยมตีปีไซฮะมันนี้หนึ่งคล้ายเจระบอบฮอนแซนปอลปอตีปีสำหรับประเจี๊ยดขมายเชื่อเลือกตีใบเจ็ดหายเชื่อร่วมระบอบคอมมิวนิสต์ฮานอยโฮจิมินห์พามันดงคือเจระบอบคอมมิวนิสต์เลียนเปลี่ยนประเจี๊ยดค้างโดยรัสเซียเลียนเปลี่ยนยกประเจี๊ยดค้างเจ็ดมาไพ่ทัวเจรนอบ โดยยูโกสลาวีเชลียเปลี่ยนประเทศจัดคางจัดดับทวีเจอายองโดยประเทศเช่นเชลียตรวตราตีเบทวีเจพนักมวยในประเทศเช่นตัวเจียนากระดอยตัวจิตจิตขมายเมียนสถิตรายตายเงือบบ้าเบาหลุดล้วเจ้าในระบบคอมมิวนิสต์ฮุนซานปอลปอตีปีหนึ่งเรียกเจนในยม สักเดภูมิสิเปตามกรบมัจโจบายดามใบก่อสร้างโจกเวสนากัมพูชีนังประเจี๊ยดขมายอ้อยบานตะตัวสถิตสลายเพียบโดยประเทศเนียนเนียในครองปิภพโลกเพราะระบบขมายกระหอมฮุนซันปอลปอตีปีคือเจระบบบัดเจ็ดพ้องประดักกาพ้องบำราชนบำรายวนประช่างนังประเจี๊ยดขมายกลุ่นไอ
บาประจิตเจ็กไม้ปมอาจรมเลียระบอบหนซานปนปติปีบานเตนุโกนหนซานคือหนมันนัดดังครัวซาระบอบหนซานดังอาจคลายเจระบอบไพรไพรบันโตเวนปีอาควาหนซานปนปติปีเจอโดยฉะนั้นประจิตเจ็กไม้เตยแต่คอมดอสไลปัญญา แบบจดตะกรเปิดลางเลือคลานี่อ้อยบานสำรัดจะได้ชัดคือตามดำนอสไรจะการดำนอการประเจียปิยนหันน้อยรมดอการประเจียปิระบอบจะกระปดสัตย์กัจจันกรมนี้นั่งรมดอประเจียเจ็ดขมาอาคลายเจียประเจียเจ็ดสไรโดยประเทศเนียนเนียขนมรบบอบสไรโดยในเอรอบสหรัฐอเมริกาออสเตรเลียญี่ปุ่นกุเรคันบงนูเวลเซลองโปรอันตรายจิต กิจโรกิดังพรุกิตามดานมือเคืองบานเชลเชียเชียงประเจี๊ยดขมาตามระยะองค์การเรียนเรียนโดยเชียงลบบาลวิเนสยูมันไรวอร์ดเอพีเอชออกรมประชาสัมพันธ์มนุษย์ในองค์การสหประชาชาติสหรัฐอเมริกนั่งเอรอบละเชื่อร่วมพรุระบอบอังคะคอนเซนคือเชื่อระบอบอาจขนมเชียงชาวเลอมูลฐานพลัดกา ในระบบคอมมิวนิสต์ชาวเลอมูลฐานสักเลพุ่มในระบบปฏิเจนยมชาวเลอระบบปกครองรวยประสถาบันเนียนโดยเจสถาบันสไลด์กรมประชาธรรมนุนสเพียแต่งปีรัฐาปิบาลกองตัวปลิ้นกอบาละคือเจสถาบันตรอปองอาควะฮอนเซนประกาศทำไมนิท้าขมิ้นเด็ดน้ำหมกจับเวียบานเต้บาหมกจับเตยแต่ เมียนขบาลเปียดได้ดาวิปะหนสันกบเจ็ดดักกาเก่งเจียยวนเยาวริเจนยมตีปีทวยเจ้าปะก้อนำใบบำราอำนาจเวียนหนึ่งบำราอนาในกลุ่มยวนเจนประเจี๊ยดขมายไตรแต่รุมเรียรบบอบริเจนยมตีปีสิบแปดนี้เอาเจนปิเตสเพียบในโยบายขมายเต็มกรรมปะเจี๊ยเมื่อเคยโจกเวสนาพลีสว่างเจียประเจี๊ยดเสรไตรอนาคตบานตัวริเจนยมตีปีใส่หามันนี้ปัจจุบันคือเจียสถาบันตรอปองเลิกเคยขมียนวิจารณเงียนคลายระบบอาควะคนแสนบ่เมื่อเคยระบบประกาศแบบนี้ให้มาได้กบปะสมกลุ่มกบเจี๊ยด สักเดพุ่มในแต่บ่มรากรมเตลปริเจนยมตีปีสิบแปดเจ็ดกิบโบธาบาคเมกนาปะสังครัวเจ้าเตในเป็นบอชนาคังมกเกนังปลอกกะเอาเนี่ยกรมเตลปะเกทเวปะหิกากรมแต่บอชนาปะอำนาจโบราณขมายปลอกกะท้ามันโจรวมโชชมัวเจียมมวยปะประเจี๊ยจนยวนเต ตัวเจียมเมียนหรือผมเมียนปะส่งครัวเจ้าก็ได้ก็ปะในวัดกาชุกปลอกกะเอาประเจี๊ยดเทือกแปะหิกากรมตบบอชนาทในทั้งไงมาเพลย์ประบุนกากระดาปีปอนดับประบายตัวเจ้ากาคาเปิลตัวผมแมนเจียและบ้านไกลลายุดเตทอเมียนสามาเพียบนุไลตัวมนนังเรียบจำเอาไกลลากอกรถเกตรัยปลอมมอลไกลลากอกไอหมกชอ ในมกสายบรรทัดเจงดำนาโดยโดยเขียนปัจจุบันไกลากอคละมันเตรียมอนุญาตเอาโจรวมการรถประนังนิเต้พรัวไกลากอมาแนะเตี้ยเวคลาจังเกไกลากอคละปุ่มปลอมโจรวมรถเต้พรัวโยธาคือเจมัดโชบายเบาประบอมระไกลากอนามวยเตี้ย ให้นายเรียบจำทวีการรถปรนนังประเจงเราเวียงไกลากอคือขมิ้นยศเตทอพรวมเมียนกมเนตความเตลไกลากอนามวยรุดบอกหายปัดวัดกาชุกเมื่อเคยสักกรรมมาเพียบสังกมสิวิลเจ็ดหนึ่งอันตรเจ็ดทาเจกตาวจเมียนดำใบรมดอกกรรมปัจเจียนังประเจี๊ยดขมายพรวปะเดวัดกาชุกชาวเลือกประเพียงปารีมาภัยใบตุลาเมยปอนประบุรกายสับมวยชาวเลือกสกได้ทลายกาเชสกรในสถิมนุษย์ชนะเมยปอนประบุนร้อยสายสับประใบชาวเลือกทอมมนุษย์องกาสหประเจี๊ยดชาวเลือกสกได้ทลายการวมในกรมประสาสถิมนุษย์ในจุดไหนทั้ง
ក្នុងរបបខ្មែរក្រហមប៉ុលពតរួចបន្ទាប់ក្លាយជាជនរងគ្រោះក្នុងរបបហ៊ុនសែនប៉ុលពតទី 2 បច្ចុប្បន្នក្រុមគ្រួសារហ៊ុនសែនបានក្លាយជាអ្នកមានមហាសិល្ប៍
ครบครบเคลียร์เชียเมเรียนปัจวัตกาชุกนั่งประเจี๊ยดขมายมันเตอร์อนุญาตเอาหรอกบอบจ่องไรแบบนี้การเมียนมาดองเตี้ยเฉลือกตีใบในกัมพูชีเต้ให้ปัจวัตกาชุกนั่งประเจี๊ยดขมายสำไรท่ามันตัดตัวยกในลำนอสไลจอจาสมกลมหรอกเฮหรอกฮะปมเมียนมูลฐานเจือคริสดำใบรมดอเมตพรมกัมพูชีนั่งก่อสร้างลัทธิประเจี๊ยดแต่ปไตยปัดประกอบนูลอย ในเปรย์ปัจจุบันอันตรเชิดเกี่ยวกับปงข้อจัดปีปาราเจย์ในเกตปรมเปลียงปารีมาภัยใบตัวลามอยปวนปรำบวนรายการสมวยด่านนอมเอาอยู่มันรายวอชนังเอพีเอชออสมเอาในยุรัฐมนตรีสังกับปัวอันวอชเกตปรมเปลียงปารีนี่ดักนอมดาวิสหประเทศอันโดนีเซียนังบารังลางเวงอันตรเชิดเกี่ยวกับปงเบนวุปเดสไร ทลายการ่วมทั้งไงมาภัยมวยมีเนียปีปอนดับปรมใบในเรนไนโดยประเทศไซส์สปรัมขนมกรอบคันกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติปฏิบัติการชุกเมืองเคืองทางกัมพูชีประหารเชียเชียปมรุ่ยปิดกาบบ้าเบาโดยหังซาเต้ปลัวอาควาฮอนซานเวดโดยกาดาฟีโดยบาซาอัลลาซัด เวียนังปลาหังสาดำใบกลางขนมอ่ำนาเวียมันหย่อนเยืดมันคลายอันตรเจียดปลัวเวียสังคมตาจันดังยวนในปีกราวเวียเวียมันโกรบชันแตะในประเจียดขมายเต้มันโกรบสถิตสลายเพลิดลัทธิประเจียดแต่ปไตยในมนุษย์เจียดเจียประเจียดเจียดขมายเต้สอบตามทอมมโนยองการสหประเจียดเจียดสอบตามสกดายคลายการเชื่อสกอลในสถิตมนุษย์ มันก็รบกันปรองเปลียงปารีมาภัยใบตัวลามหมดปอนปรำบนรายการสมวยเต้โดยชนะประหารเจ้าอำเภอหังสาได้อาเชียนเตดดอลกาก่อสร้างนิเตรศกลายปีประเจี๊ยดขมายได้รุมเลียรบอบอาควะฮอนเซนบัดเจ็ดดักการนี้บ้าน ตัวเชียงนากระดอยก็ประเจี๊ยดขมายไตรไตรปรองเปรียบครวนเชียยะทาฮัดในกาการเมียนอำเภอหังสาไตรอนาคตดอยปรองประยัดเพื่อไว้ไว้นั่งปุ่มทะเลเมาปิลือเมย์ดอยสัวสัวขนมได้ในประเจี๊ยดขมายนูไลขนมกะระในนากระดอยยูริชับดอยอะหังสาหรือดอยหังสากัมพูชีในประเจี๊ยดขมาย เชื่อมวยอันตรายเจ็ดเสรีหนังองค์การสหประชาชาติหนังเตยใจชนะเจ็ดได้คาดประปฏิวัติการชุกเกาะบานยลชบะปีไฮพอลในระบบประเทศในยมตีมวยตีปีได้เจอระบบอาญองในรัชานในมหาอำนาจคอมมิวนิสต์ในอาซีได้ปุ่มเกิด ปีสถิตสไลเพียบนังชันแต่ในประเจี๊ยดโคลนไอเต้ปัจวัตกาชุกโยชบาปิเทศในระบบขมายกระหอมปอลปดนังระบบขมายกระหอมฮอนซันปอลปดติปีได้เนื้อแต่กลางมันโตตรวจตราบังกราประเจี๊ยดขมายในกัมพูชีขนมสลกเชียมหายดำใบเมียนชโมทาคลวนบานกันอำนาจยูเจียงเกนในขนมปีพบโลกคือระโหดดอลอาควาฮอนซันเป็นนายุกไกสับประบุญชนำปัจวัตกาชุก บรรโตกลางเลตตะใดในกัมพูชีเกี่ยวกับโยชบาปีอัตตะตทันในยมในมหาอำนาจเศรษฐกิจเช่นได้ปมกัดปีสถิตสไลเพียบในประเทศเจ็ดขมายเต้ชมาขมายกระดอยชมาซอกระดอยเอาแต่ชมานี้ใช้ทรัพย์กันดอลนี่คือเชียในโยบายฉันได้ปราอาญองเวียนในกัมพูชีปลัวโกลาในปฏิวัติการชุก คือไอเกรดนังโฟโรนาเพปตะไดกัมพูชีตัวคือเจสติในประเทศเจตนิมวยนิมวยพวกกันปลอมเปลี่ยงปารีมาภัยใบตัวลามอยปลอมปรำบุญรายการสมวยบานบัญเชชบะทาเจสติในกัมพูชีในประเทศเจตขมายดำใบบำบัดอำเภอปกระลุยอ้อยบ้านเตรียมเตี้ยยกตรอบสมบัติปีกรมอาควะธนะดักนอมปกระลุยมกชูนรัฐกัมพูชีเว้งจังให้บานเชียงลบบอลเวดเนสนังโอเพนคอร์ปอเรตดักตันนันในรอสันทักสันทอบในขนงเกฮาถมปอดำใบประเทศเจตขมายนังปิพบโลกตามด้านนังเตรียมเตี้ยมกเว้งตกเจียประยอดในมิตรภูมิกัมพูชีนังประเท
ามสายสลาย
ตามระยะกลัวทราบตามปะหาขวะเจตนาดักนวมดับใบเจียอุปกรณ์ประมวลทนเทียนเชิดมันก็ไปประยชน์ขมายดักรอนุไลให้ในหายเตปะในวัดกาชุกมันบานจุ่มรุ่นเอาไปเจียเจียขมายตัวกลัวทนะชลองกัดปีดำหนักกาโมยใจดำหนักกาโมยลอยประทอยนุไลประเจียเจียขมายเตร มีอำนาจรัวไว้ไว้หนึ่งทะเลหมอกดอลสลบตามเปลวเรือบ่อเวียปัวเซกีซาวอัตตองระตู้เยียงระอาปวงโกนบ่มนอนตีปีในปฏิวัติการชุกคือสถิตสลายเพียบนั่งหลับทิพย์ประเจตปไตยปัจจุบันปะประเจจุนหนซานปอลปติปีเวียเฮียนบังเกิดและลบบ่มบัดเจ้าปะประชังสังครัวเจ้าได้อาจหนึ่งชนะชนะเปลบ่ ชาวไงมาไพ่ประมวลกะกระดาปีปอนดับประบายมัดโจมายแต่มวยคือประเจี๊ยดขมายตัวเต๋อโดยกระนั้นปะปลอดช้างเมียนบำนางเรียนังแนสละลายหลักทิพย์ประเจี๊ยดตะปไตมันเต๋อโกรบสักได้สมรัยในระบอบอาควะฮอนซานหรือตุลาการกัมพูชีอาญอมในระบอบอาควะฮอนซานนิเต้มันเต๋อคลาดฮอนซานหนุ่ยมันเต๋อดาตามนโยบายฮอนซานเต้มันเต๋อดาตามมีระเกียฮอนซานเต้มันเต๋อเทเวเจียมวยกรมอาควะฮอนซานไหล ละคือยังเตยเถื่อเอาไว้เอาสำหรับบ้านตามมีระเกียรบ่อยยังเชียประเจี๊ยดขมายนาหาเจี๊ยดขมิ้นเงี้ยอะไรไล่บาปมเมียนดำนอสลายเชลเชียเต็มลูกประเจี๊ยดขมายเตยแต่บ่มพ่อบ่มพอลสมารได้นังวิจารณ์นั่งยิ้นมันโตเตี้ยปูคือขมายต่างออกเนี่ยเตยเถื่อแปะเหตุการณ์มันโจรวมกาบชนาวเจดายขาด ตัวเจียมเมียนวัดตะเมียนหรือขมิ้นวัดตะเมียนปะสังกรัวเช้าก็ได้บาปมนุเตนังปมเมียนกาพลับโดสถาบันเชียจุ่มเรยนุไลบาปมเมียนกาพลับโดนุนังปมเมียนสังกุมยุทธทวเตนังปมเมียนระบอบนิเตระเตให้ประชิดเจียขมายนังปมอายคลายเชียมจ้าอำนาจบานได้ปัจจุบันกรัวซาฮอนแสนคือปะปอดเชียจนยวน ได้เชื่อมจ้าอำนาจตรวจตรากัมพูชีเลือกบ้าประเทศเจ็ดขมายโดยฉะนั้นดำใบลอสไลปัญหาในกัมพูชีปะเดวัตกาชุกชาวเลมูลฐานการปลอมเปลี่ยนปารีทั้งไงมาภัยใบตุลาไม่ปลอมประบุโดยใจสมวยพ้องชาวเลสักได้ลายการรวมในกรมประชาสถิตมนุษย์ ระบอบองกาสหประชาชาติจ่อฮัตเทลิกาลอยประเทศไซส์สปรัมกาวปิดทั้งไงมาภัยมวยมินีปีปอนดับประปีอันตรายเจ็ดเกจ้าระบอบฮอนไซน์ปอลปอติปีสถาบันสำหรับประชาธิปไตยโดยฉะนั้นดับใบอันวัดลัทธิประชาธิปไตยอย่างเฮาต์นะก็ประชาชาติขมายเตยแต่เมียนระบอบ เจสทาบันนิเตรัตโปรกีปะในมวยในมวยตัวโตกระดาวชมกระดอยเตยแต่เมียนเพียบสมาคเนียในจำพวกมกฉบับเตยเมียนมัดโชบายยึดแต่ท้อซับสายโดยคเนียหรือก็ตะตัวบานจุ่มนวยรัดแต่งอ้อคเนียสอบตามฉบับ สถาบันรัฐเตรียมเพียบไอกระเรียกเตลือกันนะปะในมวยในมวยประเจี๊ยดเตรียมสถิสไรเพียบบอชนาทอากันนะปะนาได้เก็บเป็นเจ็ดรัฐเตรียมการระนายกัดเพื่อไอประเจี๊ยดขมายแต่งครองสลบแต่งไกลสลบเมียนสถิเมียนรัฐเพียบไอบอชนาทบ้านประเจี๊ยดขมายเตรียมแต่ศักษาดอกสรองเต็นหนึ่งในได้ global witness นังสหเครียโอเพนคอร์ปอเรทบานบอบสายในขนมเกฮะตุมปอดับใบยกหมกปลาปลาสายรกยศเตถอเตรียมเตียยกตรวจสมบัติดังนู้หมกจูนเมตพุมกัมปเชียนังเจ็บประยอยประเจี๊ยดขมายวิ่งอันตรเจี๊ยดคือเจียมูลฐานในการต่อสู้ระบอบกัมปเชียนังประเจี๊ยดขมายดับใบตัดตัวบานยศเตถอคลาเชียนิเตรัต อนุวัตรลัทธิประเจตปไตยบานประเจตเจตขมายเตยเทวยางนากรมอ้อยอันตรเจตเจ้าทาชนังนากรบนึ่งเนียงรัตตะรกเนี่ยบารังไฮทาอ่างเปิบอาเลกูบันมังกิลเมริตบาประเจตเจตขมายนอมเคลียตบอชนาทเนปีนิคือประเจตเจตขมายฮอดดองดาวเตอร์เอากรมอายองฮอนไซน์ปอลปติปีดัมใบเวียนหนึ่งสำหรับประเจตเจตขมายเตยไงกล้วย ให้ประเทศเจ้าขมายยุโรปอ้อยกรมอาควาฮอนไซน์หนึ่งโกนจาวเวียครุกรองประเทศกัมพูชาบันโตเตี้ย
ให้ปะสมกระลงกบเชียรวมเฉมวยระบอบริเชียนในยมสักเด็ดพุ่มเชียร์ริเชียนในยมตีปีช่วยปุ่งเร่งระบอบอาหยองยวนฮานอยบันต่อบานและกัมพูชาเมียนปัตตพูดชนางนากรอบหนึ่งปัตตพูดเนียงรถแต่รถเนี่ยหรือก่อเชียร์ระบอบอาควะอาควันนู่ปะตะวันกาชุกหนึ่งเตยแต่ การเมียนเจ็ดได้คาดดำใบรมลมระบอบประกาศอาควาอ่อนแสนรมลมระบอบริเจนในยมตีปีติงโมงสีแปะมันเอาเมียนวัตเมตปะประชังสมกลมกบเจ็ดตุกเจงแกรใบนิกเกตไลขมายตรายการระบอบประเจตปไตยสำรับประเจตเจ็ดขมายได้คลายเจมาจ้าอำนาจโดยประเทศไรเนเล็กลงไปพบลูก เชื่อรวมปฏิบัติการชุกสามกีเจมวยอันตรเจ็ดเจมวยองกาสหประเจเจ็ดเจมวยสหรัฐอเมริกเอรอบออสเตรเลียญี่ปุ่นนูเวลซีลองไต้กัตตาประเจเจ็ดขมายได้เจกัตตาสำคัญบำเพ็ญดับใบรุมดอกกัมปเชียนึ่งรุมดอกประเจเจ็ดขมายพรุ่งคือเจกัตตาได้จุ่มรุ่งประเจเจ็ดขมาย เอาตัวบานใจจุ่มเนี้ยคลายเจมัจจาอำนาจเพื่อไอ้การปัจเจียเมียนสถิตสไรเพียบไอ้กระเรียดโดยใช้ปฏิบัติการชุกคือเจมูลฐานจำบ้องสำรับเพื่อการรุมดาประเจี๊ยดขมายเพื่อเจมวยประเจี๊ยดขมายดำใบบอมราประเจี๊ยดขมายขนองกรอบคันไปพบโลกดำใบบอมราสันตะเพียบสถิตสไรเพียบลัทธิประเจี๊ยดปไตยขนองกาอภิวัตสัตกัจเอาเมียนสเทระเพียบ นั่งยุติท้อโดยใช้ปฏิบัติการชุกสมประกาศอำเภอเนื้อประชิดเจ็ดขมายนั่งกันณปะนโยบายเนียนเนี้ยสมอ้อยอันตรเจ็ดนอมคเนเถื่อแปะอิกาคือกลมนอมคเนโจรวมโชชมบอชนาวโจรวมบอชนาวหรือโจรวมปิณกาบอชนาวความเตรากาเรียบจำบอชนาวเจชาหลักเฮาให้เตรนอมคเนีย ดั่งใบรมเลียระบบประกาศกบเชียดปกระลุยเจนอ้อยบานปีกัมปเชียคือนครนองหังซาหรืออะหังซาเตประเจี๊ยดนังกัมปเชียตัวบานในใจจุ่มเนี่ยรัวคือจะดำน้าในกองประวัติศาสตร์ระบบมนุษย์เจี๊ยดนังปีพบโลก จมเรียบเรียบบองโอนจนรวมเชียดได้รับบรรจุปฏิบัติการชุกแต่งขนมสลบแต่งไกรสลบโสมออกกล